ปลาหยัง อุ้ย ปลาตองมาแล้วครับพี่น้อง มื้อนี้ฝนตกครับ ยามมื้อคืน ปลาหลาบตัว เฮ้ย ก็เลยมาจัดมองจักดอกหนึ่ง นี่ของลาบของแซ่บครับ ปลาตอง ตัวโล 4 ตัวโลแล้วนี่ เฮ้ย ใช่ อู้ย ปลาหยัง อุ้ย ปลาตองมาแล้วครับพี่น้อง มื้อนี้ฝนตกครับ ยามมื้อคืน ปลาหลาบตัว เฮ้ย ก็เลยมาจัดมองจักดอกหนึ่ง นี่ของลาบของแซ่บครับ ปลาตอง แนวหลาบตัวนี่ โอ้ มาทางใดหนอ ฝนยังตกปรอยๆ อยู่ครับนี่ เล่นกลางคืนเลยมื้อนี้ บ่ให้เสียโอกาส จัดก่อน อุปกรณ์เปิดสนามแหละ มื้อนี้อาจจะเป็นนัดที่สองนะ นี่ครับ เม็ดฝนยังหย่อยเม็ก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  ได้ของแซ่บแล้วครับ ลาบปลาตองเหนียวๆ แน่นอน ยังมาอยู่เนาะ ยังสิมาให้ลาบอยู่เนาะ ยังหมานคือเก่าครับเฮา โอ้ย นี่ได้กระหลุง มื้อนี้คือกระหลุง มื้อนี้ก็ครับ โอ้ ลงหน่อย อู้ ดีเด้ เอ้า โอ้ย มาแล้ว มากับสายฝนครับ มื้อนี้มากับสายฝน โอ้ย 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 ของใหญ่ ของใหญ่ ของใหญ่ก็มา เด้ โอ้โห ของใหญ่ก็มา เพิ่นว่า นี่เอาของหน่อยก่อน ออกมาเล่นน้ำฝนครับ คาดว่าสิบ่ผิดหวังนะ นี่ โอนโตนลุงลำเพิ่นมาแล้วครับนี่ โอ้ย นี่ครับ โอนโตนลุงลำเพิ่นมาแล้ว โอ้ย เหมือน 4 ตัวโลบ่ เออ นี่นะ อันที่สอง รุ่นมันนั่นเนาะ เออ เดียวกับมันตัวนึง 3 ตัวโลได้อยู่ นี่ 3 ตัวโลใหญ่เติบอยู่ ตัวโล 4 ตัวโลแล้วนี่ เฮ้ย นะ เอิ้นว่ากินบนโบน ให้ผู้ใดเหรียญนำบนโบนเลย มีโอกาสมันก็ต้องแบบนี้แล้วเว้ย งงกันละ เบิ่งกันลองบ่ใส่บางที สองนี่ว่าบ่ใส่บางที เจ้าอย่าได้คันบ่ใส่ มันสิตาวมาเจ้า นี่ มานี่เขาเอิ้นว่าบนโบน อ้าว ลุ้นมันนำกันครับ ลุ้นมันนำกันขึ้นนี่ ใส่หม้องฝนตกครับ บ้า มาอีกแล้วครับ นี่ โอ้โห โอ้ย หลุด หลุด เฮ้ย อย่าได้ อย่าได้ หากินยากแท้ๆ ได้นี่ ปลาหมอใหญ่ๆ นี่หากินยากแท้ๆ ได้นี่ เออ ใหม่เลยตัวนี้ ยังเดินหาเป่งๆ อยู่ ฝั่งนี้คือเงียบเงียวแท้ เถียงนาเนาะ เออ มันมักอยู่ใกล้เถียงนาวะ มันคนด้วยกัน ลุ้นต่ออีกหนึ่งหลัง เออ เดี๋ยวเฮาก็ถางนี่ออกให้มันเชื่อมกันแล้วก็ใส่เลย แปะมองมันมาเนี่ยแปะ เออ ปานขึ้นมา มาลุ้นหลังต่อไป หลังต่อไป เออ เอ้ย ทั้งที่ก็มี ยังวะ เออ สอง สองแม่ สองเป้ง 2 คะแนน นึกว่าจะบ่ได้กิน นี่ว่าคือสม ลูกค้าลงทุนอยู่บ่ ปลาเข็งยังมาแฮงคือเก่า ปลาเข็ง เอ้า ฉายาเด้ เออ ปลาหมอยักษ์ คู่ครัว คู่หูพ่อครัวลูกทุ่ง เอา นั่นเด้ เอ้ย ถืกใหม่ๆ เลยครับนี่ ยังดิ้นอยู่ แล้วปลาหมอยักษ์มันสิยักมือเจ้าบ่เห็นบ่นี่ ว่าปลาหมอยักษ์บ่นี่ กำเต็มมือ จัก 10 แม่พ่อ นี่ครับ หางอยู่ใกล้กับเรื่องเออนี่นะ แม่นบ่ มีอยู่ อุ้ย เอาบ่ หอย เออ เอ้ย เชอรี่ก็ติด โอ้ย ลงอ่ะ บ่ทัน นี่ อีกแต้มหนึ่งข้างหน้า นี่ เอ้า บ่มีแต้มเดียวแน่นอนนะ นี่ นี่ สดๆ ใหม่ ๆ ต้องมีหลายแต้มแน่นอนละ ฝนตกแนวนี้ เอาจังหา อ้าว นี่ บ้า มีแต่แม่ใหญ่ๆ ครับ แต่ว่าผู้ใดอยากใจเย็นก่อนเด้อ ช่วงเปิดหัวนี่ต้องพ่อครัวตาวก่อน เออ บอกดิ เออ ลูกค้าท่านใดสนใจบอกใจเย็น ช่วงเปิดหัวนี่ ขอซิมก่อน บอกว่าขอซิมก่อน ขอซิมก่อน ว่าซั่นติ เบิ่งให้ดีเด้อเว้ย มัวแต่สิซิม สิซิม ว้าย ปลดยากเนาะ มันก็สิซิม สิซิมทั้งหงอยตะเวนนะ หลังถัดไป เอาละตะวันนี้ นี่ เอ้ย แม่ใหญ่อีกแล้ว แม่ใหญ่อีกแล้ว โอ้ย ประทับใจแน่นอนนะ เสียงจั่วทางหน้านี่เด้อ ของไผ ขาง โอ้ย ซิมก่อนเด้อ พูดเสียง ยังนะ ยังพ้นเต็มที่ โอ้โห โอ้ แต่ละแม่ ดีหลาย โอเคอยู่ ยังแต่พญาเต่างอยบ่มา แล้วก็เพิ่นมานี่อยู่หัวได้นี่ หลายเพิ่นมาเด้อ เด้ พูด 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 โอ้ นั่งนาพุ่น เห็นแล้ว มันสิแม่นได้ มีหยังหนาเนาะ ตัวกันก็เป็นตัวนี่ก็ อุ้ย ได้เขียดจะนาหนึ่งตัว เฮ้ย มันขึ้นเขาถ่ายไปเลย โอ้ย บ่ทันเข้ามองนะ มาดีอยู่นี่นะจ๊ะเนี่ย เย็น อ้าว รอบแรกพอได้ปนอยู่ครับ แข็งพอ โอ้ย บักใหญ่ยังวะ เออ พอได้ปน พอได้ปนพี่น้อง รอบแรก เออ แต่ละรอบ รอบละ 10 ละ 20 ก็โอเคแล้ว